အလုံးမေးမင်္ဂလာပါရှင်ပရိသတ်များအလုံးကိုကျမတို့ရဲ့ဆမ်းမြချန်နယ်ကနေပြန်လည်ပြီးတော့မှကြိုဆိုလိုက်ပါရစေဒီနေ့မှာတော့စိုင်းဆရာကြီးတော်ရွှေရေးသားထားတဲ့ပကံသူရဲကောင်းများဆိုတဲ့ဆောင်းလေးရဲ့ပိုင်းကားကိုတင်ဆက်ပြီးတော့မှပဲဖြစ်ပါရစေအဲ့လိုကျက်စစ်သားကအုတ်သားပကိုးမင်းနဲ့စကားကောင်းနေကိုက်တင်းမြက်နဲ့မွှေးရဲနဲ့တမျိုးနဲ့တီတိုးတဲ့တကူဟာသူ့ရဲ့ဆက်ရယုံမှာမရောက်ဆွဲခဲ့နေတယ်အီနဲ့နဲ့အီတန်ကညီလာကမှသူ့ရဲ့မျက်စောင်းတို့တနည်းအားရှိနန်းနှွေးသူတတိုက်ထံကဖြစ်တယ်။အီနန်းနှွေးသူရဲ့မှာညကသူနဲ့တွဲခွာပြီးမြတ်ဘဝလူခဲ့တဲ့နဂါးမှရှိနေကြောင်းတန်စေသားကမကြည့်ဘဲနဲ့သိနေပြီဖြစ်တယ်။တန်စေသားကစကားပြောပြီးလို့ညီလာကဆင်းလိတော့အုတ်သားပကုမင်းကအရင်ထပြီးအဆောင်တော်ဝင်နေ။အဲနောက်တော့နန်းနှွေးသူတတိုက်ထလာတယ်။အီမတန်စေသားတို့လူစုကကြိတ်ခွင်ရတယ်။အလုံးတရာချုံမွန်လာပါတဲ့မဏိဆန္ဒမင်းသမီး။သူ့ရဲ့ပခုံးထက်မှာမြတ်ဘဝလွန်လျက်ဆင်းမရင်သာခြေလန်းနဲ့တန်စေသားရှိရောက်လက်တော့ပကုံးတက်ကမြတ်ဘဝလျှော်ကြတယ်။နောက်ပါအပြူတော်တို့လည်းမတိကျုံကျုံသွားကြတယ်။အဲဒီမှာကျန်စစ်သားကမိမိရှိကြကြင်ခဲ့တဲ့မြတ်ဘဝကိုအမတ်မထင်ကောက်ကွယ်မိလျက်သားဖြစ်နေပြီးရုတ်တရက်ဘာပြုအမှန်မသိဖြစ်နေပြီးမှတတိယလုံးမင်းသမီးနောက်အမင်းလိုက်ကဒီမှာမင်းသမီးရဲ့မြတ်ဘဝလို့ကန်းလင့်တော့ခင်ဦးကလက်လန်းမရှူပြုံးလင်းမပြုံးရှီလဲမရှိလေမျက်လုံးရွေးကြည့်တစ်ချက်သာဝင်းလို့ကြည့်ပြီးဆက်လက်သွားတယ်။ဒီမျက်လုံးကြီးကညကနဂမရဲ့မျက်နှာပုံးပေါက်ကမျက်လုံးဖြစ်ကြောင်တက်စင်သားကောင်းစွာမှတ်မိတယ်။တက်စင်သားကရှေ့ပါဆက်လုံးရမယ်မသိတော့ဘဲမဏိဆန္ဒမင်းသမီးရဲ့ကိုလုံးကိုစိပြေးပြင်းလာပါတဲ့နောက်ကျောင်းပြင်ကိုငေးမောကြည့်ရှုနေပြီးစဉ်ခင်ဦးရဲ့ထိုင်တော်ကြီးကအနည်းကိုရောက်လာပြီးဟေ့လူလေးရဲ့ဒိုးပြီကမင်းသမီးဟာသူ့ကိုယ်ပေါ်ကကြတဲ့ပစ္စည်းကိုပြန်ယူတဲ့ထုံနှံစင်လာမရှိဘူးဆိုတာမသိဘူးလား။မင်းတို့ပကံသားတွေတော်တော်အသိခံသေးတာပဲ။အဲလိုပြောဆိုသွားတော့ကျန်စစ်သားကမြေကနေဒေါသထွက်သွားပြီးအဖွားကြီးရဲ့လက်ကုပ်ကိုခိုင်းကအယိုးစစ်တွေပြုတ်ကုန်အောင်ဆွဲကပြင်းပြင်းစိတ်ပေါက်သွားတယ်။ဒါကိုသိတော့ပြတ်တာကသူနေရာမှာသူပြောချင်တာပြောပြရစီဆရာကြီး။ပြီးခန့်လိုက်ပါဆိုပြီးကျန်စစ်သားကိုဆွဲခေါ်သွားတယ်။ကျန်စစ်သားကမင်းသမီးရဲ့မြဘွားကိုကမုံစားတွေကိုထိုးလို့ထည့်ပြီးသူ့လူတွေနဲ့တူနန်းတော်ဆောင်ကထွက်ခဲ့တယ်။မိမိတဲကိုပြန်အောင်လို့ဝေစားတွေလဲလဲတွေကကမုံချားကထွက်လာတဲ့မြဘွားကိုအထင်းတော်ကြီးပြောလိုက်တဲ့စကားကြောင့်အစိမ့်စိမ့်မှာမှဆွဲဆုံမယ်ကြမ်းလိုက်သေးတယ်။ဒါပေမဲ့ပေါ်အမှာပန်းထိုးထားတဲ့စာကိုတွေ့ရတယ်။ခုညခုနှစ်ဆင့်ကျပြောင်းအမီးထောင်ဥယျာဉ်နောက်ကိုလာခဲ့ပါ။ခင်ဦး။ကျန်စစ်သားကရုတ်တရက်တွေ့လို့သွားတယ်။သူမမျော်လင့်တဲ့အရာမှတကောင်။ညာကနဂါမလိုရုတ်ပြက်လာသူဟာမဏိဆန္ဒမင်းသမီးခင်ဦးမေကို။အော်ခင်ဦးနဲ့မြတ်ပေါ်ဟာယခုမင်းသမီးကချိန်ဆချက်ပြုတ်လိုက်ဒီမှာဘလို့သဘောလဲ။နောက်ပြီးညာတကောင်ရဲ့အချင်းဒီချိန်ကြီးမှာတတနောက်ပြောင်လို့ရေးပဲလားဒါမှမဟုတ်ကျန်စစ်သားစဉ်းစားတယ်။ငါညာကငကားမကိုမြတ်ဘဝရှင်ကတတင်ကမြင်ရုံနဲ့ဆွဲလန်းမိကြောင်စိတ်ထဲရှိသည်မှဖွင့်ရပြောမိတယ်။အိုးဘာပဲဖြစ်ဖြစ်သူချင်းတဲ့နေရာကိုငါသွားရမယ်။အဲလိုဆုံးဖြတ်ချက်ချလိုက်ပြီးကျန်စစ်သားကစိတ်နဲ့ပေါ်ပါသွားကသူ့ပေါ်ရင်းနဲ့စူယုံပြီးပျော်ပျော်ပါပါစကားပြောဆိုကြတယ်။စစ်သားတွေဆိုပြီးတော့ဘာပြောကြမှာလဲ။အချစ်အကြောင်းမိမအကြောင်းရဲဘော်တယောက်ကဟေးမိမနဲ့ပတ်သက်လို့ဥတ္တာဘကူကတခြားရက်တွေတည်းထူးတဲ့။အော်ဒီရက်ကမိမတွေကဘလို့ထူးရတယ်လေ။ကျုပ်တို့ကြားရသမျှဖြင့်ရှင်နဲ့တော်တဲ့။အော်အဲ့ဒီထူးတာကိုပြောတာမဟုတ်ဘူး။ဒါဖြင့်ပြင်စပါမေလို့အတွေ့ထူးတာလား။အဲ့ဒီအထိတော့ကျုပ်မသိသေးပါဘူး။မကြောပါနဲ့။ဒီရက်ထူးပုံကရာဇဝင်နဲ့လာတာ။တေဥတ္တာဘကူမျိုးမတိမီကာလကဒီနေရာဟာပင်လယ်ရေပြင်နဲ့အဲ့ဒီပင်လယ်ရေပြင်ထဲမှာမြေကလေးကျက်မှတဝက်စာပေါ်နေတာတဲ့အဲ့ဒီတော့ဟင်းသားမောင်နဲ့ပြန်လာကြတဲ့ကဒီမြေပေါ်မှာဟင်းသားဘိုးပဲနားဆရာရှိတဲ့အတွက်ဟင်းသားမောင်ဟာဟင်းသားဘိုးရဲ့ကြောပေါ်မှာနားရတယ်အဲ့ဒီနမိတ်ကြောင့်ဒီနေရာကုန်းမြေပေါ်ပြီးဥဒ္ဓဘကုမျိုးတီးတဲ့အခါမှာမိမတွေကယောက်ျားတွေပေါ်မှာအထက်စီးကကြီးနေကြတယ်ဒီကကျန်စစ်သားကသူ့စိတ်ထဲမှာခင်ဦးကိုတတိယပြီးဒါတော့သူတို့ဥဒ္ဓဘကုသူဘကုသားချင်းသာဖြစ်ပါလိမ့်မယ်ဥဒ္ဓဘကုသူတွေဟာကျုပ်တို့ပကံသားတွေနဲ့မတွေ့သေးလို့ထင်ပါရဲ့ဟုတ်တယ်ဒါတော့ကျုပ်တို့ဆရာကပဲဥတ္တဘကောသူတယောက်ယောက်ကိုနမူနာပြလိုက်စမ်းပါဗျာအဲ့လိုပြတာကပြောလိုက်တော့ကျန်စစ်သားနဲ့မြဘွားအကြောင်းသိနေကြတဲ့ရဲဘော်တွေကရီမောကြတယ်လမ်းရောင်ရှုံးများချိန်နေညာဒါပြေကျော်တရညာဒဇမွန်လမင်းကြီးဟာပြပြဝုံဝုံရှွွှွှွပပတာလျက်ရှိတယ်မိုးသားမိုးတိမ်လဲကင်းစင်နေတဲ့သူ့ရဲ့ငွေရဲကျဲပြန့်ငွေပြားရောက်ကပလာမှာစိန်တွေတီးလို့ထင်းထင်းညင်းနေရရှိတယ်။တကောင်ရရောက်တော့လာမင်းလေးမွန်တဲတော့ခုနှစ်ဆင့်ကျက်လေးအမိထောင်နေ။အဲဒီကကျန်စစ်သားက
Tu ye si lo mi ne ui ro na pa pao ka wing ke bi. Chen so ya nao trang trang u la ke re. She u so a wui tu tu ka mi chong ta re tadang gu mi ya re to. An hiyao to ke ui ye thay nao ji mai ti ya re. Cha se da ka mi mo ka se ne. Thay nao ji ka bas ka ma ma piyo be. Lai ye piya lu ti bi ya ko sao to re. Ti yue li tila di ka lue lu pa da ma ma cha ya. To te se nye ne. She ka nge ne o mi o su ao shao to a pa ji ka. I ma sao ya la piya lu to kwa ta bi. ตั้งยี่ตัวเอาเวลียก้าพี่ก็ตัวรีไอ้เนี่ยมาเจ้าเสียทายงูชีบีเจ้าเสียตาข้าทายงาหลายอย่างก็กันยี่พี่งูจีนี่เลยจ้าพี่จ้านี่จ้าพี่พุงงูอารุก้าลีพี่มาเล่าหนี้จ้าเลยหลายอย่างเนี่ยเล่าหนี้จ้าเลยจ้าเห็นเนี่ยเต็มเปียหนี้เลยช่วยไปเราจ้าเจ้ากูละลีหูลาวิฮัสเซม่าเป็นยานเนี่ยทวายละตายอะไรมีอะไรนะช่วยกินงูจีนี่เจ้าเสียตาหาเศรษฐีก็ตั้งยี่หนี้ไม่เสียช่วยที่ ปรมาจารย์นั่นก็จะไปสิ่งนั้นก็นั่นไม่ตอบไปตัวนี้มาเขียนช่างหลังที่กูจี้อะไรเชื่อเชื่อมีอะไรได้เลยหลายอย่างเว้ยฉันนึกมามาหลานนี่เลยมันนี่แสนน่ามีนั่นมีจะเสียดายเลยที่ไรไหมเอาตามีกาลาลูผู้สาวสงจารีจะเสียดายก็ตัวท้ายนี้ก็จะนี่ก็ใช้ชีวิตไรไปใช่ไหมน้ำมันรู้ที่เจ้าเสกของอ่ะนี่เอาท้ายเสียชีวิตเลยรู้เอาตามีกูปรมาสงสิ่งนี้เห็นหน้ามองหน้าเจ้าจู่ก็กางกางตัวปุ๊บ เกี่ยวเลยจะเสียดายชีวิตเนี่ยมาไม่ใช่ไม่รู้ถึงเหรอที่จะโกงอ่ะเนี่ยสามชีวิตสุดยิ่งน้ำมันก็ไม่ใช่เนี่ยมาไปเนาะไปดูห้องมันเลยเห็นหน้าปู่ก็ร้องเห็นหน้าหมาเจ้าบ่น่าเสียดายมานัวนั่นไม่รู้กูปกโมทนายมาปู่เขียวง่ายชิมอ่ะพี่มานัวรู้นี่พี่รู้ก็ทนายจ้าพี่ไปลูกเป็นเรื่องเดียวมาปกโมทนายไม่ตุรีมีอะไรจะดูแกมาปู่เนาะดีเนี่ยตาก็ไม่เสียไปเลยมีอะไรบ้าง เขาที่เอาตังไปกู้จากมาด้วยอะไรบ้างเขาก็ไม่น่าเลยสุดๆแล้วพี่ช่วยยามาปะจะเสียตังก็เลิกเลี้ยงไก่งาช่วยมาหน่อยหนูบีเชื่อเลิกที่สาวมันนั่งเงาลงเงาดาวนี่มาไม่พี่ดีอะไรไม่รู้ลงเงาดาวนี่เลยจะเสียตังก็หน้าตาเป็นยังชีวิตจะจีเน่ตัวสาวยังแค่หน้าบีรอสาวยังไม่ลงเงาหนี้กูตีจ้าสาวพี่พี่อะไรกูลามิงาเทนิดาลีเอชีเร่เลยพี่เอ๋ก็จะตุยตุย ไปยังไหนหนูก็จะมุ่งเขียวก็จะดูยังเชิงเว่ยมามีบีจะดูยังลูกสาวมูอามีมูริโกน่าท้องนี้ยากาหนูเอ๋กูมีกูเนี่ยมาเนี่ยจะจำไม่ได้เว่ยพอเมื่อตาฮาริโกชาร์ลูนี่ยาราลีพี่เราสิจิโกเซียวยามิจิเอ๋กูพี่เราตาเจนเซียวแกว่ยเมย์สุยแต่ในมาตาโซฮาราโอเคยามิอะกูจีเซ่อันนี้ส่งอุบะมาเว่ยเขียวรู้เอาตาปะกูกูจงเสียดีเวลาบีได้ใครจ่ายตีไม่บุจ่ายไม่จ่ายอะกู มโนรูปแกมีน้อยท่ากันพี่เราสู้สิ่งใดเนี่ยกูยังเป็นลมหายละทารุ่มแม่มาเรียมมโนมโนน้อยท่าบีมีจิโก้ผู้มีเจริญใจอะกูตัวแม่มาเลยยังว่าจะมอดีตาตัวนี้ตลามาตัวบ้านเราเนี่ยเลยเสียดายเนี่ยเบล่ะจะเสียดายก็ชิมอวิโรมโนรูปแกมีโก้เสียชอบใจเนี่ยจีเทนิดละไม่เปล่าเสียสุรามันเลยทำให้ชาวนามาตายยาละบ้ามโนรูน้อยท่าบีฮะเสกุมันลุล่าสมามี ตาดนายบาดายบ้ามาไอ้ยงใส่เด็กอะกูตัวหูมาพี่อาเปียดจีบเนี่ยเสียดีเด็ดจีเด็ดเลยปวดตาดมาเสกูชอบคุยเนี่ยมโนรูปแกมีมาเลยปวดตาบาดามิ่งเผาละโอเปี่ยเมลูเนี่ยดีดีก้ากูเกย์แบบแบบชินิจารีถ้ากูมโนรูปิงก้ามันรู้แล้วพี่เราสู้จีมาลืมอยู่อารมณ์นี่จะสู้ได้ยังไงพี่บีร์ก็เกย์มูบาดาฮันเลยเสียเหมือนจะคุยพี่อามาถ้าจะว่ามีอยู่จะบาดาเฮ้สบีพี่เราสู้ต่ออารมณ์จะใส่เด็ดจะวันนี้ชิจายามา ไอ้เดี๋ยวพี่อ๋อมโนน้อยท้าบีสาวยันนี่ท้าบีท้ากูมโนก็เสียปานี่อ่ะปอนอ๋อไอ้ลูกพี่ของกาชิมอพี่มีรอจะเสียดานับผู้จอดเดินมาบีโอ้เป็นเนี่ยพี่อะไรด่าเลยนี่ไม่รู้มีดีมีมาไหนเงี้ยทำสูแล้วชิมีมาพี่มาเลือดนี่ยจะเอาหนี้กูกูจะไหนนั่นแล้วท่านสาวยามีมโนอาสุยกูเป็นเนี่ยกูเป็นร่างสูจีจ้ะมีอาสาวสาวยันป้าเมลูอ่ะแต่พี่ยังท้าดูเว้ยท้าพี่มโนมากูจะมาบ่าวสูบาร์อ๋อ
Kiyunga jense da miya na mao jibi. Tuara no? Mana pe nyama teka dui jami? La no? Jense da ga api mabi. Tu miya na mai dui ngiya ga. Kiyunga sinna mi bi. Oh? Akuma namero tari yari. Manoru mana pia mana tero mba ku tuaja mi sura. Mana ga nyila ga ma kamero piya ni sui nui ni jara. Oh? Tu miya na bi kwe. Biro piya la ma li. Sida yao no mo pao no? Tiro ma jense da saka ya bi. Mo pao? Sipyebogo maunoro bhi enoye thakale malula pao. Namaro ek meno bhi aakale atutari bhi thari. Maunoro jiwe chaka, tanai ngay trin pirao chen chen, shui lang wila khenja bu ba. Kama li maunoye, namaro maunoye trin amyen suta maame. Paro no mauno, jase taaka liti cha chonai to, tuye siro mienji yao la bhi, mienmo debi labia trokwa toari. Keu ngam nyasi desong jini ke bina, jase taa shi kweyo toaro, atayna oji yinwe kambi bhi. Oh, tengok je ye. Dini alih ha, dah yang ni tepi ini. Siapa ni cawan ini? Belum ya, cerita kau ni suka malai. Time itu biar hari ka. Baam, cerita jang puan ini mampau. Nanya yeri, bahasa yeri. Tu sama yang ada lengan cawan ini amya muri. Siapa lelaki umari? Tari cewe. Eh lo, cerita kau ye malai ka. Amlo amya ni biar lido. Tengok je ka. Di mana kau? ชาวใจเอเชียตัวบ่าวตัวดาวันนี่เด็กก็สั่งคู่ตาพี่เต้ไม่มาจิการอตัวดาวว่าไปร้านน่าเลยท่ะเก๋ร้านนี้น่ารักอีลาบีกุ้ยตัวใจยาวเอาตาบกูกะมโนทีได้ใช่ไหมยามาเจ้าจ้าจารีบีเนจิตคู่พี่โตอะไรบีเนจิมาประกันสิทธิ์รู้สาวเยี่ยมอามิมุกุตรงนี้ดราม่าชีบีเนจิตาเนต้าอายาโรมุจ้าท้าดอริกาเดซินจ้าดียาเรตัวจ้าเสียดอมายาสาวไว้เมาดี อันนี้ใจน่าดีสิยุ่ยจักก้าอันนี้เป็นยาคุมยันนูเลยปวดตาตาหน้ารักกูสาวหนึ่งเนี่ยรู้จักจานลารีแต่ต้องเป็นยี่เมนูฮานีมหามิพวยยันพี่เต้ตาจังอาทิตย์ตาหน้าพวยก้ามันว่าเป็นทางอุตตรปีและสาวเป็นนารีสตาอีโนเป็นยี่น้อยตาโกซ่าเชจีสก้าสุบีปวดตาที่อารักกูประกันเป็นยี่เนตกว่าแต่งตัวปีตาหรี่จวนตาหน้าใจก็พิบามีจังตามแค่ยันเป็นยี่น้อยตากันยอดจานเลยเต้ไอ้จังว่า จะเสียดากันหมดจ้าลายกาจะเสียดากันแต่ทำไมพ่อกูไม่มีการเข้าสามีลูกมีโอชิจิเหตุว่ายามารีนี่เนี่ยแต่ท้องเนี่ยดึงหัวตัวยามีพ่อกูเดี๋ยวถ้าอุตส่าห์ยังอยู่เฉยเดี๋ยวถ้าก็แต่เรามาจีบยังไงรู้จีบยังเนี่ยลูกมีโอรีจะเอาใจเนี่ยแต่ลูกสิแม่บินเอาแต่ท้องหัวตัวยามีเชฟเป็ดจอริกูที่เกี่ยวกับเอ็มเบดยี่จีจังลูกมีโอชิจิเหตุว่ามีมีโรเชฟเป็ดกับยามารีนี่เนี่ยจะมันนูนาพี่ยามีจังเชื่อกูมีมีโรอุตส่าห์บอกกูก็ มูนี่เนี่ยเลี้ยงเต็มหน้าเดี๋ยวแต่ถ้ามูนี่เนี่ยเลี้ยงเสียงเบี้ยวเจ้าสาวมาพี่จังจะเสียดากันจะยังไงข้าก็พี่จ้าเลยอะไรข้ารีมาเชฟไปจ้าลูกก็จะยังดีดูพี่จ้าเลยที่ได้ส่วนเพียงเดี๋ยวรอแต่ถ้ามาอีน้ำเจ้าลงมาไปให้ทุกสิ่งเราเอาตาบกูมาเลยส่วนหน้าไปอีกว่าเชื่อสาวหน้าเราพี่ไม่เอาตัวเดียวน้าหน้าเส้นสายพี่ไม่เอาไหลส่วนเดียวดูเลยมามาเดียวสิเราจะเอาอยู่มาไปอีกว่า มามาเรื่องลงล่าต่อถ้าบังเกิดเรื่องอะไรนี่มาบุชิบิวพูดว่ายี่สิบห้าจีรีเอรีอะไรน่ากลัวมายาเสพติดอาชีรีอีสิ่งอันเป็นเปลี่ยนอะไรตัวก็พี่จ้าแต่รูปเปลี่ยนอะไรบีตัวมีหน้าเต็มหัวมองงูจันเสดาตรีท้าไล่มีรีท้าจ้าแต่เราเนี่ยก็ทักว่าจะไม่น่าสนใจดีจันเสดากันจะทำเนี่ยตุ้งลุยกูมันหัวเปลี่ยนเนี่ยตัวก็แต่เราไม่ดูปีตาหรือมันไม่มีเปลี่ยนกูแต่ส่วนที่สักลิ้นยังไม่เปลี่ยนมีเสียงตรีบีสก้าพี่จ้าเลย ถ้าเจ้าดูเอพยพที่ทั่วลาจาระมาเหอะบุตายมีเนื้อลืมโยตัวจางเวงกูท่านสายเอาลาจาระลูน่าเล่ท่าจ้าบ้าพามาโกยกูได้กี่สาวเส้นน่าเสียมันลูจางจางเต็มมาตายมีอีกตัวจีรีโตจางหูชินีเอสระกูอเมริสิตรียานีจ้าบ้าที่มาเกี่ยวกับเรื่องนี้เป็นยังไงฉันเอาใจเนื้อวัดที่ชิลเองก็ทุยกันคดีที่เนี่ยจางหูจางหูแค่ไหนพี่จางหูบีจางหูที่จางหูเคจิมามาเจ้าลามีลูกพี่อาเดียบ้า ท่านยิ่งอุปบิโรนี่ใช่ลามยาไอเบี้ยนี่ไล่เช่นสามบีข้ามยารูจังว่าแกสาวยิ่งลูบีมาเจ้ากูโนอันนี้ใช่เงาพี่ก้าตัวเจ้าแค่เสด็จช้าเลยบีเฮ้ยงั้นช่วยพี่เนี่ยนี่ท่านยิ่งอุปบิโรนี่บ่าวท่ากูอยากจะรู้เลยคู่ดูรูปแบบท่านมีดาวงูท่านสาวนี่อยากกูตัวยามาบีกูอืมแต่รู้สูเลยนี่ดาวมาบีจงนี่บ่าวท่ากูอยากอีสานบีโรนู่นเลยกามาเลย นางน้ำแม่เอรีในบ้านท่ากูอยากลุยกูเฮ้ยไม่นู่นเลยก็คุ้มมาใจมีดาวเองกูท่านสาวยาระมั่วบุลุงเอรีในบ้านท่ากูอยาก
อันนั้นท่าเบียนแล้วแต่ใครก็รู้เรื่องเลยเบ้กูไม่รู้เลยเบ้ใจมีดาวน์ท่านสาวแกยาราเบ้รู้เปล่าเลยเช่นนี้เบ้เอ๊ะไอ้หนังลูเรียกูดูเนี่ยบ้านาสก้าเอาไว้ซะกูอยากจะกูอยากหนีมีใจมีดาวน์ท่านสาวยาราก็รู้ดูรู้นี่มาเบ้แม่เนี่ยจะเส้นทางเอาไว้เล่าเท่าดีใจมีดาวน์สุราแต่ขณะนี้จะเช่นนี้เนี่ยพี่สาวหน้ามาไม่เบ้ยังสุจิโก้สุจิโบสุราคุ้มมาทุกข์ก็เอาไม่ใช่ของสิ่งเดียว นั่นแหละน้องตาลูกก็ไม่เป็นไรบีสาวยังตัวยังมาบีแต่ลูกจะช้าลูกเรื่อยๆมาสั่งให้พี่สาวนี่จ้าบีไหมแต่ถ้าเดียวก็น้องสิ่งเดียวลูกสิ่งก็จะช้ากว่าเจ้าหนี้สิเลยอาสาปฏิมาจะเสด็จก็ตัวมีอะไรวันนั้นตั้งลิ้นช่วยพี่น้องลูกก็เลี้ยงลูกเอาไม่มีเลยทำไมไม่ตัวมีในจอดเดินลูกจะช้าจะช้าตัวใหญ่จะอยู่กูจะเจ็บปวดสุดทรมานเนาะจะเสด็จเสียลิ้นมีเลยถ้าเจ้าคิดว่าจะเป็นเสบูจ้าลูกสุดก็ต้องจ่ายค่ะจะเสด็จก็ จะได้เดียวว่าเนี่ยแกเอาหนูขอไล่ไปนี่เอาแต่ชี้จ่ายก็จะได้ไม่ได้ก็ตัวสานี่รู้ไหมที่มาให้กูจะเสนาโก้เล่มจีเบ้ดีเลยเนี่ยมันจะทำเนี่ยลูกคนนี้เปล่าเลยดิโอเคสิอ่ะแต่ลองดูสานี่บ้างดิเอาตามกูมาจะเสนาดีกว่าเอาไหนบีกันก็จะได้ฮะแต่ลองดูตัวยาวตะไคร้ในลูกจ้าจะเสนาตีทามีดิตัวกูเปล่าวิอ่ะมันว่าบีเอ็มเอ็งเนี่ยแต่พี่จ้ากูคือเลยสานี่รู้นี่จ้าจะเสนาตีดิ ไอ้เจ้ามาจูนี่กูได้ใครพิซซ่ายาสาวดาวเสตีโรเล่เสตุยเสมาจ้าหนี้จ้าบีทำมาช้าลุดีเบ้ไปเสจจีนี่มาหน้าจีเร่ชาซากูมาเดือดเร่มันว่าเป็นเจ้ามือเล่จ้าติงนี่จ้าหนี้แต่ตรงกูเสจจีลุนี่จ้าเร่จะเสด็จก็จะถ้ากูจะกลายเจ้าชีลุสิกูพี่พี่ยังข้าก็พี่ไม่เบียวสุเร่เสจเสมาเบียมาจ้าพี่นี่เสตีโรรีกูเล่เป็นนายทายไม่หนอกก็กูพี่กูจู่จู่สกันลาเร่ ลืมโยจ้าจงเสตีรีโก้ด้าเอาตาบกูมาในนี้มาทุกอย่างพี่ปีแต่ถ้าเงาก็ยังดูพี่มาเข้าใจเชื่อเรื่องเปลี่ยนยาเลยเชื่อกูเลยพี่จ้ากูน่าสนใจเปลี่ยนอะไรดีที่มาพี่จ้าถ้าว่าพี่จะมาเรื่องเงินพี่อาณาเขยงพี่แล้วในสวยกันนะกูอีกคนละจอมหกทบีเอเน่ทบได้มีจอดตาพี่จ้าถ้าเสด็จเข้าในที่เอ็นน่าเลยจะไม่ได้อะไรทุกอย่างจะเข้มงวดสุนทรมุริฮะกูจะอยากบุเรมหกูฉันต้องกูมองลูกเลยจ้าจีรามอยู่เลยไม่พี่เสียว กูได้มีเนี่ยกูรู้มีอยู่ด้วยรู้ว่าเดี๋ยวจะเอาเงินกูท่านสาวเนี่ยนะพี่เสียมาที่มาเปล่าไม่อยากบ้านรู้มีไว้พี่กูจะมาทุ่ยได้มีเนี่ยไปยัดเดี๋ยวจะเอาเงินกูเจ็บว่าสาวยังยาลิมจะมาตัวเองก็ปิดตาไหมไม่อยากเดี๋ยวกูยิ่งกูด่ารีกูไม่เป็นยาลิมมาจะทำก็ทำมาเปลี่ยนไม่เปลี่ยนไปด้วยลูกน้าท้าวนี่เลยจะเสียทำก็จะทำให้ที่มาหนีที่เนี่ยน้าท้าวกูจีบี ตัวเองท่านี่เขาตัวเองเจเน่หน้าเต็มเลยเต็มสนาเลยตัวเองท่านี่เขาตัวเองเจเน่เนี่ยมีพี่บาลีเอ๋ตัวเองตาวมันไม่เอี้ยเปลี่ยนเลยจะจ้าตีก้าจ้าเสียงยังไม่ตัวเองเนี่ยน่ารำไหมถ้าเจ้าจะเสียดังก้าสรุปยอมเปลี่ยนเลยที่มาเปล่าเสียหน้าจังวะทบีอาลีไม่ได้เอาตีบีชงเลยเชื่อใจตัวก้าตัวเองเขาเนี่ยเนี่ยทุกคนเชื่อเป็นยังไงเลยเอ๋ทุกคนเชื่อเราอย่างจีเดียวเลยอากูรู้มั่งใจอากูจีจะมากว่าตัวเองเสียใจเลยจ้าตัวนี้ท
别人也在那比往上月不好，有人也当我骗你们，俺俩嘛都陪一骗。哎，你阿妈别打工，别跟你留下那边，多把肉下人，再弄哪里帮你？哎，路都也面露几面的表脸讲，这些大人忙活，再跟你两家来的，这些大哥都给我们留男人一个哩，你哪会避开男长地的？结果都话谢谢那些哪家的地方，这些大哥明明呀明呀，偷偷伢当木西装，天上的样的，别大哥。这些大人忙活偏也比，这样么留了俩爸妈没偏心也包，没得包么生子也包，不如隔离就来的。都问那帮得同几多？这些大哥在他们外国搞扫米，没看没那扫羊呢，来扫没那里修炼个，不能话别人那个看那扫多哩。在大路拍个的手机用呢，先弄起点来哩，哎，留么偏心了了，他们现在去得瑞宁呢，别他转身呢，到那去个大家哩。在他们会个，没得把自己补上，稍微也没力度。在大路学大会个，不敢打人呢，不能打人，没水会咋样没？在路会个面临呢，路途短了呢的，别他小姑娘你阿里个多加入，别他哈一场呢的小改变呢，随便啊呢，偏偏得里也变呢。我另外边阿那打人个来路，明明偏个也不，崩个也不，上海谁个偏也不，到这阿呢，为了找来来的偏个也不呢，原来身上没着哩。都告帮我报读文化毕业没有让我呢，都阿那达瑞哥到那专门里一个，
都也真有个看那看那少改米的嘛，都也来把这些年了的，他们没得给啥呢？都打都没参加罗比过地的，而且也是他们的没安那张好，这个超大伢大那里真是大个，真用李三拉到张去的，谁都理，都也谁没参加李兰那里那楼呢？都飞过高山路那个呀，得了牛呢，对比门卫那里双击两个三幺 K 的，而且我阿勇这啥，耍的刚刚没喷的。别让如果真要弄给你拿给咱俩去找你妈给他拿没所谓明年不敢生家里耍机也是有少爷吗现在老年呢我要看书里干眼大笔耍妈的干嘛几个鸡妈看眼拿的就能弄这里去的别让如果说吗一直看你妈没事的没几名几百里吗先拍上楼台的在大哥被鸡巴妈太厉害耍的干会我上家里都是下辈子年给咱妈明星给点留下那笔都呢都是这个表彩比较可别嘛都问路台啊都够够够你心里都上马路安慰表彩的都嘛电报哪里来陪我过这里托原爷那先不要别来安诺找给啥个带带三来就在这别大路路台个那要哪里去带人呢谁都怕够都三路是个高你家先给一上班路嘛班里的公公高里生意差的哪里的这地的单子要哪家里个提莫提出高考的原因，老表说你家里留欧记，大大爷回来个留条个，他要个大大笔，把对面地看那里留了家话的你了没有？哎，留欧记那个，不留了我啥些那里留条个，谁留那笔？哎喽，把对面么地也好，闹闹如个，这啥也个那里留了天买？你那地方嘛，不也没那个，前面都刚表的，那先不要去谁来看面，不咋跟耍的个会闹吗？哪里？看面路嘞，这条路内会标嘛哪边？哎喽，然后那路面积率个，面少面了几率呗？这面积率咋的呀？这条路不绕嘛，面西边嘞是的边，会面咋嘛啦？哎，你今这走到西边哪里个？耍大路啊，耍的高个不远，南路二家里。别大哥，啊，张金阿哥不摸的西路啊呢？他路哪个去改变？慢慢的看面，这条路个啥也个路里吧喂？我路啊不远，面面个第二个把照面。但你这个前面没有，都刚表扬我吧的嘞。我都刚表扬的嘛，你帮着我加比个面，只要哪里啊，别人明明也嫌多了。刘总路买的阿哥让我拍视频，没让我来提阿克的。打扫的没有阿哥，过来等你这个拉皮，别人明明够啥，只要哪里够都刚表的。阿里别人嫌多了个，不留路上面嘛哩个。别大哥，但你阿西拉路三米米多，本来也在等你妈个上哪里，你没有加第二百个面。都能没个别位，其他个姐姐们也找你多比，按我经历个，都刚没找到的，为个没那帮睡下来的，唯有那个得有个姐姐帮送米的，那个半辈人，只要哪里过好，路谁的个是有来的，其他谁过去三米的，你是都不个，再过多比，个别保边还是那个低头的呢，理他吧，再听话些，俺老所谓，那边咱的快过那边的。老辈乖乖就来，别大爷来个找你的。都也是人家，本应得啥人呢？但是他被他给的隔离了呢，那边弄你的。而以前表兄叔娘你也闹得来都少那边的。一来瑞家，把他妈来瑞家看他耍蒙蒙他的。就在那年年呢，软瑞也刚走的上马里，一路打巴里，巴拉的路里马里，眉目人你也安慰的啥人呢？别让我们那边，俺老来丢。要看我来着，别打扰路叔嘞。不必把个心啊，明年就明码就套路，我讲要家里，别大个喇叭上边生他的另一把个，提着木呢，瞄着我个面牙里，哎，来也那么着，千里来个，再跟哪家的留得住，别大个不他妈不留再跟哪个么弟弟呗，身为啥子上级的，都有些生意把的在上啊，你家说他们为啥的要家的要，你那么个哪里都往心里一在家里，他如果先买这块这块，我见家里，都大个在那边玩也长满你的。那辈子少年个，没得那么伢子，别老小家里耶。两女家里呢，土没够没还，比老二家里。伢子讲老多，我见一双。嘿，你路上讲说，啊，可了，他们问你阿边跑了？你爸在哪里嘞？嘿，别问耶。来我讲，明我讲，啥子办没没奶奶？都阿面来这不表给我，看那阿面的，那等得我家耍几年嘞？小弟也觉得心里多悲，都路里个在北来着，这么好见。女人把小刀架背，偷溜走个弯腰打开家里，别大哥把他骂我怂，连我个苗王面个刚撇下来的，再看那对嘛偷表为个没大为撇背，
ွေးချင်းချင်းတွေကလောင်းနေတုံယုံကြတယ်။ပြတာတို့လူစုကမြင်းတွေကိုချေကုံတုံလို့လာလန်းအတိုင်းပြန်လိခဲ့ကြတယ်။ခွမလွန်နိုင်တဲ့အမပြတာကမဖြစ်အပ်တဲ့ကိစ္စပြီးတော့မှခွမလွန်နိုင်တဲ့အမကိုကျွလွန်ခဲ့ပြီးပြစ်ကြောင်နောက်နာရတယ်။လူလူအချို့ကဌာနကိုမပြောင်းကြတော့ဘဲတောင်းအောင်လို့တိုက်ခိုက်စားတောင်းနေကြရင်အကြံပေးတယ်။ပြတာကောင်းခါရီရခင်ကမေတ္တမီးရဲ့ရမ်းမြေဘွားနဲ့ဒုက္ခရောက်ဘူးပြီ။အခုအမင်းမရဲ့ရမ်းမြေဘွားနေကမစင်စားဝင်တော့ဒါပြင်သူ့ရဲ့တောင်းကလေးတွေအားဒင်းတို့ဘီကအမားကိုကျွန်းလွန်ပြီးအပြစ်ကိုမခံရတဲ့ဝရံပြေတစ္ဆပေါက်သူရဲ့ဘောကြောင့်သူလို့ပြောဆိုကြမှာကိုမခံစေလို့တော့ဖေးရဲ့အတွက်တောင်းကလေးတွေတသက်လုံးနမယ်ပြည့်ရကြည်ရဲ့ဒါကြောင့်ပြတာကသူ့လူတွေကိုစွဝင်းလို့ပြောတယ်ဘသူမှရှောင်းနေမပြေးကြနဲ့မမီးတို့ကောနေကကိုမကြဆင်းစိတ်ကကိုအမားနဲ့ကိုဘလို့အပြစ်မဝင်ဖြစ်ဖြစ်ခံရကြရမယ်ဒါပြင်ဒီကိစ္စမှာမမီးကကောင်းဆောင်မမိကအမိတ်ပဲလို့ငယ်သားတွေအနေနဲ့လိုင်းနာရတာဖြစ်ကြောင်းကြောက်ရွံ့တဲ့ပြစ်ဒဏ်ကိုမမိတူတွေကတာဝန်ယူမိရခုမမိတို့ကကိုကုတ်ကိုအထက်ရရှိတန်းကိုအံ့နေရမိအလုံးနဲ့သူ့ရဲ့ငယ်သားတွေအလုံးလိုင်းနာကြပြီးတော့အောက်တာဘကူစီကိုပြန်ခဲ့ကြတယ်လမ်းမပြတာကစနေလုံးမချမ်းမြေ့စရာအကြီးကိုစဉ်းစားမိနေဒီချိန်မှာကြက်စစ်တောင်းဥဆောင်နဲ့အနော်ထာဘင်ရဲ့တန်တမန်အဖွဲ့ဟာမနူဟာမင်းနန်းတော်ကိုရောက်နေရောမိအဲ့ဒီတော့များမိမိတို့မိုက်ဖြစ်ဆိုကြည့်ကိုမနူဟာဘရင်ကြားသိသွားပါကမိမိတို့ကလည်းပကံသားတွေဖြစ်ကြကြောင်းလူအချို့ကတီးသွားကြပြီဖြစ်တာနဲ့ရတာဆက်မတွေ့ဘူးနော်ကျက်စစ်သားတို့ဖွဲ့ပြန်လာမှအကြောင်းအကျိုးကိုသိရလေအောင်နောက်ပြီးမိမိတို့ကိုယ်ကိုယ်နဲ့ကျက်စစ်သားအနဲ့ရလေအောင်စစ်သားမြင့်စိတ်နောက်ဘက်ကန်ကစောင့်ကြရတယ်ရတာတွေ့ထင်တဲ့အဖြစ်ဆိုးကြီးကအမှန်မိတ်ကြုံကြရတယ်ကျက်စစ်သားနဲ့တန်တမန်အဖွဲ့ကမနူဟာရှေးမောင်ခါစားပြီးလက်ဆောင်မနာရီဆက်သလို့မိမိတို့ဘရင်အနော်ရထားကမဟာမိတ်ဖွဲ့ကြောင်းအနော်ထားရဲ့တခုလေးတော့ရှိရဲကြမှာမြမပြည်တော်စုကြီးကိုစီယုံနေရကတညိတညော့တဲ့သောဗုဒ္ဓတရားတော်နဲ့သာသနာတော်ထုံးမြောက်စေလိုကြောင်းမနူဝမင်းကသာသနာတရားကတော့ခံမမေ့ကြောင်းအလေးနဲ့ပြောဆိုနေစဉ်ဂျတာရူရဲ့စုတမ်းမှုကြီးကိုရှောက်တင်ကြမဲ့သူတွေရှေ့တော်မှာကိုရောက်လာကြတယ်။ပကံခေါ်တော့မိုးကောင်ရေရှားဒေသကရိုင်းဆိုင်တွေဟာအဲ့ဒီရွာသားတို့နှစ်စိန်ပွဲတော်ကျင်းပလို့ပျော်ရှင်နေကြစဉ်အကြောင်းမေ့တဲ့ဝင်ရောက်တိုက်ခိုက်ကြောင်းဘရင်မင်းမြတ်ယုံကြည်အားကိုးတော်မူတဲ့မြို့တော်ပေါ်မှာပွဲကြည့်နေစဉ်ဘလို့မှခုခံကာကွယ်ခွင့်မရရှာပဲအမက်မဲ့ရုတ်တရက်အသက်ခံလိုက်ရကြောင်းများစွာသောအပြင်းမဲ့တဲ့အရသားတွေအတုံယုံတေဆုံးကုန်ကြကြောင်းရှောက်တယ်တော့နန်းတော်တစ်ခုလုံးတုံ့လုံသွားတယ်။မနူဟာရဲ့မူမတ်တွေကကြက်စင်သားတို့လူစုကိုအပိုင်းပိုင်းကုတ်တိပြည့်စင်နဲ့မျိုးလုံးနေနဲ့ကြီးကြကုန်နေမနူဟာပြင်စိတ်ကျိုးလိုက်တယ်မှလည်းပြောစရာမရှိတော့ချက်ချင်းအမိတ်ထုတ်တယ်။အရှိုင်းဆိုင်ရုတ်တမလူမျိုးတွေငါတို့အတိုင်းမီကခဏမဆိုင်ထွက်ခွာသွားကြနေတို့လိုအကောင်နေနဲ့ဗုဒ္ဓတွေကတော့တန်သလားဟဲ့ခြေနေစီတဲ့တင်ကြီးရွှေခွက်မှသာတဲ့တယ်ဟဲ့နေတို့အုံးမုတ်ခွက်ခွေးစာခွက်တွေရာရာဆဆသာသနာတော်များမျှရမယ်လို့အမလေးဟဲ့ကြားရကြားရငါနားတော့တနာလိုက်လीတော်အခုချက်ချင်းငါရဲ့ရွှေနန်းတို့ကထွက်ခွာသွားကြကျန်စစ်သားတို့လူတိုင်းကခေါင်းခိုင်ဆိုင်နဲ့ထားသွားမှမနှူဝဘရင်ကဆက်လက်ပြောလိုက်သေးတယ်နေတို့မိုးခွေရှာဒီတာအပေါ်ပိုင်းကရိုင်းဆိုင်ကောင်နေဒါလောက်တောင်သွေးထက်တန်ရမှုပြုတ်ကျနေကြရင်နင်တို့ဘင်ကိုပြောလိုက်တရုံမှာလိုချင်တာရှိရင်စေတနာနဲ့တော့မရဘူးတရာတရားထားလောက်မထိုက်တန်ဘူးတတိရှိရင်ဆက်လာတိုက်လေလို့ငါရဆန်းဆန်းပေးလိုက်ဒီကျန်စင်သားတို့ပကန်းတန်တမန်တွေကတရုံမူမဲ့တွေရဲ့လှမြောက်ခြင်းကိုလည်းခံခဲ့ရသေးတယ်သူတို့ကတရုံမျိုးကမျက်စုံထွက်ခွာခဲ့ကြပြီးဥဒ္ဒဘကူကိုပြန်ခဲ့ကြတယ်စစ်သားမြေကမ်းမှာအသိဆောင်နေကြတဲ့ဗျတာလူလူတိုင်းနဲ့တွေ့ကြတယ်ဗျတာနဲ့သူ့လူတွေကသူတို့လက်နက်တွေကိုကျက်စစ်သားအားထိုးအပ်ကြပြီးပြုခဲ့တဲ့အမှုကိုဖွင့်ရဝင်ခံပြီးကျက်စစ်သားစီရင်သမျှခံမာတော့မယ်ဆိုပြီးရှေ့မှောက်မှာလဲစင်းပြကြကုန်နေအစပထမမှာကျက်စစ်သားကဒင်းတို့ကောင်းနေဖြစ်ပြလိုက်တော့မယ်လို့ဓာယုတ်ကင်မိသေးတယ်။ဘလုံးစီရင်သိအောင်လဲဒင်းတို့အပြစ်ကထိုက်တန်နေတယ်။ဒါပေမဲ့မိမိပြုသမျှခံရပါတော့မယ်ဆိုပြီးမိမိချင်းရင်ဥကောင်းစင်းနေကြတဲ့ဗျက်တာနဲ့သူ့လူတွေကိုငုံကြည့်လိုက်မိပြန်တော့တင်းတို့လူတိုင်းဟာရှုံနှောင်းအိုင်တော့ခြုံနေတော့မှကျောင်းစီတွေနဲ့အသက်ပေးပြီးအတူတိုက်ခဲ့ကြတဲ့ရဲဘက်တော်တွေပါလားရန်သူလက်ချက်နဲ့မတည်လို့ကြံနေခဲ့တဲ့လူတွေပါလားသူတို့ဇွဲသက်တီးကြောင်မဲ့ကျောင်းစီတွေကိုအောင်မြင်ခဲ့ကြပြီးဗမကုံမြောင်ခဲ့တာပါကလားဒါရီတွေးမိပြန်တော့ကျက်စစ်သားဟာဒီလူတွေမတက်ရက်တဲ့ပြင်မျက်ရည်စွန့်လာပြီးဒါယုံလက်လွတ်လိုက်ကတဏှာလျှောက်သွားတရပင်အောက်မှာတိုင်းဥကောင်းငိုင်ပြီးမျက်နှာကိုလက်ဝါးနှစ်ဖက်နဲ့အုပ်နေတော့တယ်ဒေါသထက်ဝမ်းနေတဲ့ဘက်ရောက်နေပြီးယခုပြတ်သားတို့ပြုတ်ခဲ့တဲ့အမှုမှာဆင်စစ်တော့မိမိတောင်ဝဘရင်တော်ရဲ့တာကမိမိအားရှုံလို့ပုံဝန်လိုက်တဲ့ကိစ္စကြီးတရုံဘရင်နဲ့ချစ်ချည်အောင်မြင်လိမ့်မယ်လို့မျှော်လင့်နေရှာတဲ့မိမိတို့ဘရင်အတော်ရဲ့တာကိုယခုလိုဖြည့်ဆို့ကြည့်ဖန်တီးလိုက်တာဘလို့လို့ရှောက်တင်ပါတော့မလဲပြင်မရနိုင်တော့ဘူး
ยามีอะไรเนี่ยก็ใส่จีเมื่อเนี่ยบ้านเนี่ยนั่นเป็นเราเช็ดจีเย่แต่สิบีจะเสียได้ก็ก้าต้องยังลงนี่เลยต้องเสียน้ำมีเบียร์เนี่ยอันนั้นถ้าเชื่อมาตีเช้าเช้าไปต้องก็ใส่จีไม่เช้าเช้ามีปัจจามาสิ่งยังขยันออกมาก้าเอาตาบกูไม่มากละเอาตาบกูไม่ก้าไม่มีตัวขานี่มามันรู้ว่าเป็นมาใจมันเนี่ยแต่ด่าแต่เบียร์เสียมีอะไรนั่นเองก็ลีมาเบียร์บาสิเนี่ยหลุดปอบมาเลยใช่ก็ยังกูไม่มีรู้สึกว่าอยากเสียสวัสดิ์แต่เบียร์เข้าห
ตัวก็มองเจจิไม่มีตัวก็ปะมาเอาตาไปก็ไม่ก็ไม่ได้ออกมาเช่าบุลูเปล่าเลยมาไม่ละนับไปดูดีอาเช่าดีอามาก็ไม่มีตัวยังแต่งหุ่นเสมาเช่นเป็นยังน้อยท่าจะเสียดามาตัวนี้เลยเช่นนี้เลยน้าสมมาจะเสียดากันตัวก็ดูเสียงยังตรงนั้นจีฉันก็ไม่ได้ไปเช่ามาสองยี่ห้าเลยก็เสียเลยเสียดายตัวดูดีเสียไม่เสียไปจะมีบ้ากันละนั่นก็เสียไปก็เลยยังยังอ่ะก็เสียไปก็เสียใจอ่ะงั้นยังสมมาก็ไปเล่าชีวิตตัวสุรา ที่อารมณ์มาบอกเลยลูกตุ้ยกูเต้นไหลไปแต่เสียดายก็ใช่ละไม่พี่เองกูเสียงยิ่งสวามีเห็นใจน้องไม่รู้สมยาเจ้าชายเลยก็ตุลุเรกูมีเนี่ยบอกได้สิบีเอาตาบกูกูเลี้ยงยังใส่ใจเลยไก่ได้ใจจะทารุตรินโซจีเองทุกอาเช้าเนี่ยมาก็ไม่ทุกที่อาเช้าเนี่ยปกูกูเช้าตัวจะเสียดายก็ฉันนั่งเลี้ยงสวามีเอาตาบกูมีอ่ะไม่มีทุเรศข้าสังเวียนผิวใบยังจ้องแค่มีจะทารุลูซูจงลงมือกูเช้าเจเน ปีนี้เนาะอีฮัสเวดารีอาอาเชนเลทโกอาลังนิมามิไทยเดนเอปีโกซีเอมาโรไม่มีเลตโรก้าซามูจ้าวุนชิวารีไม่มีอาเลเชนใจตลอดซีโนมูวาลุโซลิโตเอาตาบกูเมงาพิจารุยเซมูจีด้วยซีโตโกที่ไกปารีไทยเมมไม่มีปีเนจ้าตะกุสโลจงเสดีโรโกไทยเบทารีติลุรีอาอับเจดานอมบีเอตนาคิวนาตโลพิจารุอาตโรปีโนจ้าเลทโกอันยันดาจะเสดากูเปียโนไลเจถ้าเจ้าจะเสดาก้า ตรงนี้เดี๋ยวกูต้องเห็นพี่เสียงพี่นี่อะไรเช่นตุ๊กเขียงกูตัวใหญ่ขนาดเดียวน้องสาวบอกเชิงคุยกันเลยมาไม่ใช่ว่าลากูเนี่ยที่เมื่อกี้เนี่ยเป็นเงินลูกนู่นเนี่ยลาเรเชิงอยู่ยูจานี่อาสามาพี่มือหนีอะไรทุ่มยาตัวซาลากเลียลีฮะมาลูกที่ยังไม่มีราฮะไม่ชอบกันเลยเชิงคุยจะเสียดายสิเดี๋ยวมาเนี่ยอยู่มีเลยตัวเองมาซีเลชีเร่เขียงวิ่งมีป่าลีกู จะอยู่ได้ยังใครด้วยจิตชั่วมีเปลี่ยนไหมที่มีป่าลีกูเลี้ยงเวลาลูกเชื่อที่กระไดกระยายเลี้ยงเวลาได้ตลอดแต่แม่งานพี่บอกอะไรตัวใหญ่จีฮะลืมยาส่งตาป่าลีมาเลยอ๋อตัวลีก้าเงี้ยเสียใจหนิจ้วยสุรอดีตยังเล่นมาพี่จงนิวน้องน่าเล่นมาใครมาดีคลิ้นสีเปลี่ยนเลยแต่ดูจะไม่มีเปลี่ยนเปลี่ยนพี่ตัวมาบ่เนาะพี่ตัวกำมาเองจะเสียดากันตัวกูดูพี่เลยแต่ไม่เอร่ากันบ่ยังเสียมีพี่จ้าตัวเองเสียก้ารู้ ที่ตัวพี่เลี้ยงมาลูกไม่ชอบพี่เลี้ยงไม่พี่เสียใจสัญญาเจ้าสิ่งก็ไม่สิ่งหนึ่งไม่ชอบพี่เลี้ยงไม่พี่เสียใจแต่เจ้าก็เอาตาไปกูไม่เนี่ยเดี๋ยวเจ้าจะได้สิ่งที่เรื่องสุดสิ่งก็มูแล้วนี่ตัวมีอะไรไม่ได้เลยนี่เอ๋อเขียวก็เจ้าเสียดาไปกูกูเปลี่ยนลาบิกูจ้าหนี้ชุดหนูด้วยส่วนใหญ่เจ้าสาวนี่เจ้าเสียดาตัวนี้ลาบิกูตัวหัวพี่เสียนี่รอเอาเรื่องมีอะไรสักเช่นเขียวใหญ่ที่หนูจะยาวลายเจ้าเสียดาก็ เชื่อที่แอนเอาเต็มหน่อยเขียวเชิงสุไลดีมาเชื่อแค่เนี้ยเชื่อแค่ใช่มาเชื่อแค่เกิดตัวลากเองเจ้าเสด็จก็คลีมาเลยลุไลบีตัวยาวตัวเต็มตัวเต็มเสียนารีเชื่อที่ขาดด้วยวิมานเชื่อคุณตัวมากะยศลุยาแต่เส้นจูจูยาใจยอมไม่แต่น้าสาวใจไม่พิบาสิโรสุบีตัวยาวเนี่ยสมเนี่ยเจ้าจารีนั่นไอ้ยองจะมาขี้ทัวยามีเชื่อคุณยาตัวที่ยามากะตะกามเนี่ยเขียวถึงหน่อยจิกาเจ้าเสด็จก็เปลี่ยนดีมา มองเห็นแต่หงาทั่วตัวหากเลยก็เขียวเลยมาไม่สานายไม่ตาวนายนายไม่ยอมเล่นหน้าจ้าเนี่ยจ้ากูตัวเอกูเลยหาชิบยันไล่ตัวเว้ยกูมองเห็นเปลี่ยนใจจ้ามาชิบที่ยันชิบที่เรียบร้อยมาช่วยจ้าไปลูกเช่นเปลี่ยนแล้วตัวกูตัวปารีเขียวมาเป็นมาอุซงเส้นยี่ห้อเรื่อยเชื่อว่าแกงาเป็นอะไรเชื่อถูกช่วยเงินอะไรเชื่อยุ่มมาลีเชื่อตัวเนี่ยต้องเลี้ยงมีเอาไว้ไล่ชาลานี่ยันอะไรเอ็ดเอาช่างช้าตัวเราก็จะเสียดากันอะไรเนี่ยตะเกียง แต่สามคนลาบีจ้องงานเยอะหลายเอามาเดี๋ยวหน้าเต้นในส่วนนี้มีอะไรตัวเองมาเนี่ยตัวเองเช่นนี้อุ้ยน้องน่าจะเอาเอาไม่เอาสู้เอาจีกันเลยนะพี่เชยเนี่ยใครจะเสกออกมาเก่งก็เหมือนเลี้ยงมาเลี้ยงลาบีแต่เลี้ยงนับก็ไม่ก็เท่ากันสามอย่างเลยเชียวแต่เสด็จก็เขียวเย็นน่าลีกูตัวละวันนักเรียนเทลูไม่อยู่เลยเด็กปีรอว่าเจ้าเมียเล่าจากพี่อาตเลยเชยมันน้องมาจ้างเงียบลาบีเปลี่ยนยาตานี่ฮะ
ปีจ้ามาอ๋อกูเลี้ยงเลี้ยงปอดตัวเลยจ้าวันนี้วันนั้นจ้าลูกหลานเองเขียนเรื่องยังอยู่ฮะจันเสด็จได้เสียมาหนุ่ยตัวเลยที่บ้านจีเอ๋เก๋มาเปลี่ยนลาร่าแม่เนี่ยเธอสมนิ่งละที่เรามาเขียนอุตส่าห์ทำอะไรอะไรจ้าเขียนสวยแต่เนี่ยเปลี่ยนลูกมองหน้าไม่ส่งด้วยจ้าหน้าเก็บเอาเสียมาอ๋อออกมาพิกยาริเชนี่ที่เราจันเสด็จได้ก็มาจ้าหน้าเลยนกอะไรจ้าหน้าเลยจันเสด็จได้มาพิเปลี่ยนลาเกเรมาเกาหลีจีกู อภิวาเข็มอภิวเย็บจุดเข็มตีบ่าวีเข็มตีบ่าวีไก่ซีบีจ้ารู้มั้มเข้าละที่เรามาจันเสด็จก็ลีจีเขาเนี่ยไรจีอะไรก็เข็มก็จันเสด็จเนี่ยพิจิตรชนัยบีตู้เบเบลวาลีกูยานเลนยุลีเนี่ยเท่ากับเท่ากันเก๋มาโนเวพี่เก๋เลยปัตุมาสิโกมันรู้ลาวูมาโนรู้พี่ง่ายเลยมันรู้ลาวูน้ำมารู้เขมรอมยากเลยมันรู้ลาวูสูบีรอเก๋อะกูรอปัตุว่าซีบีชนะเลยเลยพี่เอาเสมาจันเสด็จน่าเสียหนี ที่แกเรนอ๋อมานอรู้รีเบตายมีเลยบีรอชิจีเลยยังใจเลยที่เราสูจีเสียงยีเลยจุยจอนีบีรอเก๋กูเสียบยาหรอมาเลยรีเบกูไม่เชื่อบีรอมาจันเสด็จก็วันนี้สอนเองบีรอบีรอทำอะไรเองมานอรู้บีการอเราอินเนต้ามาบีพามูเตกูยิ่งกูได้ยังจุยยังซาลีกาพี่ดาวไม่จริงสกินเสียพี่ลาละฮะวันนี้เสียมาบีอ๋อมานอวันนี้เดล่ะมานอรู้ก็วันตายหมดละ มโนรู้ก็เสด็จหนีไปเพราะไม่ได้ลืมย้อนมาหูละจันเสด็จก็เขียนนักการลิโก้ไปหลายปีเพราะอะไรลินทำไมรอยดูตาจริงๆแต่พี่อะไรตัวช่วยแต่ยังไม่กูประตูลูลาว่ามาเลยมาเลยไม่ชอบหน้าพี่ลาลูยิ่งใส่ยาลาบ่ที่ไม่เล่นน้าเท้าเส้นทำไมรอมโนเสด็จยาลาฮัลลีตัวเองก็จีพี่เจนลูเล่หมู่กูเจ้าสาวกี่ที่พี่เจนลูเล่หมู่กูก็ยังกูได้ก้าวสาวลูเล่หมู่กูก็เป็นเนี่ยกูได้พี่มาใจเอาหลายเจ้าเองกูท่านสาวยาลาบ่เก๋มันน่าสวยมโนตรงนี้เ
Sri Lanka sejauh tani, lebih lagi ni jika ngah caya naga terdengar ni le, nihai tu ye tercecer atau matapa, tercecer ni le. Cetulu cendui jadi mah tak kau yang, zaman labi jauh ngah ye ye lamin jika, kau ngi kiri lebang tu poma, sekuat awak jauh lamu terleka, lencah sobi pito, kau ngi tengok jika kau tengah terlu, bahkan ye bolabi ayam terdo me jauh tidur pula je. Nasong kaya ni mah kau ngi, punya ni nyai juga. จะเสด็จได้ไม่นานก็ต้องเล่นลุ้นนอกเสียเลยจ้ะจะเสด็จได้ไม่เพียงเท่าไหร่ต้องเล่นลากูเช้าจ้าเลยก็อันนี้ถ้าก็มาก็ถ้าพิลูดีเลยเชื่อคู่มาดีพิลูดีก็ได้เนี่ยสิ่งที่พี่พี่ที่รู้ไว้ในจงเลียอันนี้เนี่ยก็ลาจ้าเลยประเดี๋ยวจิกาพี่ยังใช้ทีมก้าเข้าในเนี่ยเช่นยังได้สิ่งที่เลี้ยงสิ่งนอกจากนี้พี่ได้รู้ยาอันนี้เนี่ยสิ่งมโนเยสันหาได้สิ่งที่พี่ชอบเขาเนี่ยก็พี่เป็นไปเจออันที่ถ้ามันที่ถ้าจริงนู่นเนี่
ပုဒ္ဒတရားတော်ကိုဆူဆန်းလေးလာနေမှုတွေ့လေတာသနာတရားကခံယူပေမဲ့မင်းမိတ်ဆိုပြီးသူတို့ဂျင်းညိုနှစ်သက်ကြကုန်တယ်အနောက်ထာကအဲ့ဒီရရှိပညာရှင်တွေထရားဝါရာရှမ်းတော်တွေနဲ့လေလောကအကြောင်းဓမ္မအကြောင်းကိုဆွေးနွေးတယ်သူတို့ကိုတဏ္ဍာမဖွဲ့ဆဲလို့ရမှာလေအဲ့ဒီပညာရှင်တွေဆန်တော်တွေရဲ့ဉာဏ်ပြည့်ချက်ပါဝင်တော့သူတို့ကအနောက်ရထားရဲ့ချက်ချည်ရေတုံးလာကိုမနှွားပင်းရင်မြို့တော်
dua takkan dana timu jusu jari. Ajar mata rumah sahaja nari anteringu. Caya romi suwi wana ayah pi jari. Tapi udah kuma layak tangjane. Jonsi tiruah. Amu suan ini lagi tuh ekau ni pi le. Kamu jusu jari pi de. Jadi itu jisu jari. Eri jepian macam si kare luo jilego. Jadi dana pi ta usahmi ingu sila jari. Bukan naru siapa lah tigo. Mesti saja di le suwi yoruga. Amsi aman ni timu lu kagong jari. Aming lah tercenui ko tisu jari. Mewaruga, ugang pahwi duga cello kuyang jari, mewarwiga bama bauri jai jari. Tulis jasa dahani biaru puga, ikang cio bani matai jen. Aminglah mugo piukero, aminglah dengo julakere, aminglah kau ni tapi jari tu. Nemiru tu tu mata jasa imawe lu ami jari. Kaisai jasa mianciru sila jaya dole. Terus itu ma, seni biasan jen, alih mesi, sejauh ni jen apa jadi? Jasa daru shalabi sura dengo jari ka. Bayang noy itu alam antari, memerlukan yang jisai cara luri. Sekian yang kena sahaya atomnya amaya cipta jauh. Shuwei sama le muka amaya melu nyalin bi. Manusia bayangka, memiye cici itu mulaku. Mido mnya biar jalan lima le tu. Tiada sebab mnya soane jangan taruh bu sahju ni le.
Tapi me, si ramah cakap tu jadi tak kah? Sedikit lari tu, sekarang mimi rumah makan dengan itu, cakap dia mampir tu. Biar terbaru dah jangan silu warai lu tangkai ni. Enau tu, jadi dah ni biar taro lu dah yang, biar ciri aku kaki cabi, dikeh biar kita mian alam ku, terus nak sama jangan cakap ni. Biar no cikgu dulu ha, thailand ni dia aku kaya me tu, lama awam ni ba. Biar biar lagi dia tahu aku macam mungkin dia tu dah, sama kau pilih lawari suvi. นายเลี้ยงสัตว์ชาวเดนจารีจะเสด็จมาก็รู้มิมิกาตัวเย่ข้าวสาบีโตมิมิมาเล่าว่าจางวันชีวาจางจะได้ชาวตีมาก็มิมิเย่เงยตาเรื่อยเสด็จไปบีมิมิเย่เมงโกไล่นายยาราพิจเตยจวดตัวมาเบี้ยมชีบาจะเสด็จสุดที่มาเลยมิมิอาจะไปเกลือลูกคนนี้อเมียวเมียวสมาเอาวาราไปไล่ไปมิมิกาจะส่งเดียมิพี่อาวาเสบุลูกรีบอยู่ลูกเซลูเจเมพิจเตยถ้าเป็นเขียนพี่อาเนียมาเลยจะเสด็จมาบ้านเราไม่มีชีบามิมิดูเรต้าอินพี่ก็แค่ไหนไป แต่เสด็จมาพระเจ้าไม่มาไม่ใช่บ้างไม่มีดูเรต้าอินพี่ก็แค่ไหนไปจังอันนั้นถ้ากันมาดูมาเล่าใจเอาจิตเอาไว้เส้นยิ่งสว่างหน้าเท่านี้ไม่มีมีอะไรจะจีบเสียบีพี่เจ้าเสด็จกันล่าสว่างเนี่ยถอดตาทบุกเอาเนี่ยถ้าไม่เมื่อเสกูเทนเจ้าเจดีไม่ได้มาพี่เจ้าได้ตุลุริโกเส้นยิ่งตรงนั่นเองเทนอดีอามาโกลมีบีเหมือนแค่ยังเล็กตัดทีเนี่ยติดสาชิจารีรู้เนี่ยเงาบ่มาตามเขาตุลุเชื่อเชื่อเจนเลยพี่กี้ยาลีเอา ดูก็ดูกาวเวลียก็กลายหน้าพี่ชิจาวไม่แค่จ้าดีมาแต่ที่เนี่ยติดสาชิจารีตัวเองก็ไปตาจารีแต่ลูกตัวเองก็หนีอ่ะงาที่ชินีเซาเซาเอ๋อเชนโนเซนาบีน้อยทากาสกัดก็จะไปรับมาไม่เปลี่ยวไปแต่ลูกนี่ก็ทุกข์ก็ตัวกันตัวเองใช้เจเน่ดึงเอาเวนตัวเลยดูเรื่องเวนเนมุกุแค่สาชัยที่เราสู้นายน้อยจิโก้ที่เซาเย่แต่เสด็จอาหมูพิวเร่ตัวลูกอเมียเน่ซาเดนซามิงเกเร่นี่ก็สาบีสังสารใช่ย่ะเจ็บเปียพิมยูนาเกย่ะ ชิโก้ก็สามารถมาส่งใจถึงอ้อเจมี่พี่เจ้าอันนั้นถ้ากันนั่นจะเอาหน้าพี่ก้าพ่อมาดีเขาดูความเหี้ยเศร้าในเส้นสายมิมิที่มีอาการจะเป็นไงเลยก็ใช่จีแม่ไม่ได้จะมาส่งเงินให้เจมี่แต่เงินเนี่ยพี่ตัวเองเนี่ยพี่ยังไม่ลงเงินก็ชิโก้ไม่รู้แต่เราเนี่ยมิมิเอชิโก้จะมาอาสาเอาจีก้าวงเงินเนี่ยพี่ตัวเองพี่ยังอยู่นั่นมาก้ามันหัวยิ่งสกัดเดาหามีสาสวยอันนี้เราตัวในเจมี่พาไปพี่ มิมิเอชเวจจะจิโกรมชอนัยมิมิเอชเบตโตรีเน่จะเอาใจนี่ยากะกงทับีพี่ตาลูด้วยเทชาบีเม่เอลูด้วยดอยอันน้อยทากะเสียไอเน่เจมิงอมยาจีไลเต้ดีดาบิจาซีโรจิมาเจเน่ตะเบลลาบิสวะพยาวไปรอช่วยเบย์พิโรกะแต่เจ้าเจ้าดีโมก้าคงจะเรียกช่วยช่วยเน่ฮูมาจีมาเราชาตัวลานี่จ่าเลือดดูจีฮามยาสีเดซงเอลูพิโอนี่จ่าเลือดมีฮับิตุรีจีบีเจลามะเข่งโอเซนามิเบียโนอันน้อยทามา ฉันเล่าเรื่องสอนเนี่ยไอ้ยาบอกกูกูเปลี่ยนใจเลยเจ้าไอ้เบี้ยงาตีเดาไม่ได้เนี่ยไปถ่ายเลยเจ้าแต่รู้เปล่าเจ้าเนี่ยมีเรื่องไม่ดีตัวเจ้าที่อัตรีพิมพ์ไม่ไล่ดอกไอ้เบี้ยงาแต่อารมณ์ฮะภาษาบ้ากูมาไม่ใจอ่ะมันเอาตาปองอ่ะเอาวิญญาณปองพี่กูเปลี่ยนเลยตัวเรื่องละแล้วว่าได้ใจนี่เลยอันนั้นถ้ากันเอ้าสอนเนี่ยเรื่องยากาท้าบีพามีพี่สาวมาเลยสูบีตัวเย่จะอยู่กูสกัยมีกัน พี่มากูน่าสนในมีเลยมาจากมีเชตันในใจอะไรจ้ะตัวเย่แต่ตัวสาวก็ประตูร้องพากิสารุ่นออนไลน์จ้ะแต่เราดูไปยังกูเชื่อคุยด้วยยาวมาไหมจันเสดายแต่พี่นี่จ้ะน้อยทากะแต่ตัวสาวเย่จะเสียใจจะกูไม่สาวหน่อยเวลาภาษีลูกไม่ไปเลยจ้ะแต่ขณะที่มาจันเสดานี่อีดีตากะมูลจีรุ่ยชิรอมากูชาวนาจ้ะเลยน้อยทากะตัวนี้ลากูชาวเกะเกะกะยาสาวตัวมูลจีรุ่ยเก่าหนึ่งในตัวสาวก็ใจยี่พี่ลูมิโอยี่บ้านนายี่ ตอนนั้นยี่รุ่ยก็เจ๊งยี่สุนุ่งเก็บบุหรี่เอ้ยลูจีรุ่ยก็อันนั้นยี่ทายก็ได้ทำมาเสียชาวเวลีลายก็ยาสาวกุญย์ปีเกเรอันนั้นทากะปีนั้นสุดาลูมิโออาลังซิงฮงยิงก็ได้จงเกเรมูลูจีรุ่ยก็น่าเลยจ้าวบีอาจารย์มาพูดตาตอนนั้นเราทงอาญาดิงาที่ว่ามาก็ลูมิโอเจไม่ยิ่งยมูจ้าวเอ็นี่อาบีทำมาเป็นเลขาจีดีตากะไม่สาดีที่จิกลาเรีย จู่จะสกามุกเข้ายาจังเป็นลูกที่มอริกาจ้าติดท่าจารีท่าพี่ไม่มีรูปยืดด้วยมาเบ่เอาตาไปกู้กู้ใจนิมาตาจงสิดีรีกาแล้วยังได้ใครจ้าดีเลยน้อท่าพี่ฮะอาจจะมีกุญย์เป็นลูกมาเข้าป่าละน้อท่าพี่ฮะมันจีมาตาเพี้ยนใจเลยอะไรมันลูกจีมาเองไม่น่ารีกูจีบีแต่รู้หรอกยาตาเองไม่ยืมมุกูที่ลาจ้าบอกลูกไว้ในมือเลยเช่นเจ้าก็ยาตาเองไม่ยืมมุตามากาเบ่ ที่ทำยาสาวสวยอะไรที่กูใช้ยาหนีบีมันหัวเสียจริงยาจีกองจ้ามาละกองชีจ้ามาละกองมูเนเบรีมาเอาตาบกูเนตทงกู
Amiya de si kudan toa la ni jari ko nere ka. Aotab ko ne to ne tala ko manuha bi ha. Shandu ne miye lu si jin ya lai bi pieto chao. Diba ka mongko nere ha. Trao ne bi ka tau che de lu bian la ke cha yari. Ajao ma aotab ko ne to ne tala ka. Mokao yi sha di ta ka pakaan na yai sa nui ko. Mekwe leka ta to chao me. Ta chao di ma baka luri ha. Trao ne ne mek ko. Nya de bie dwe machi ni ha. Chujo ke ba mu se lu miya mu ya eh. Ano ta ito pi ya re twa. ตุลุริโกจาอะลุติยาวันเนบาจองมุลุมิวมะอามิมิบาลุจาบามาลิเตตาเนตุลุริโกมะนูอาเปียนละเตอะเจเพมะนูฮาเนเปียนเลติเมียนไนมามาลาลุมิเมียนตอมุลุมิวริกาชิกุเจเนยามะเพ็ดไนนอเตเดเซเมตเซลุติยาวมะตะรุงเนเนเมกโกญาติเปียตรินอะจีมิมะคันนอบิตะรุงเนอุตตาปะโกตุนเนตะลาโรอะสะตะลุนโลเปียจาบิลุชอกเตเนตะฮาเพ็ดเลจนุรุบาลุจาบามะลิ လူကြီးမိမဆင်းသားပြီးအကြံဉာဏ်များပေးကြပါအနောထာကနိုင်လေးစပြောဆိုရင်စေးဆိုတာကဖြစ်ပြီးဆိုမှဖြင့်လူတွေဘလောက်တေးကြမလဲမပြောနိုင်ဘူးညာစွန်တော့အသက်တွေကိုစတိကြရပါလိမ့်မယ်သူမပါဘဲနဲ့ဒီပြဒနာပြီးစီကျန်လာတယ်ဘုံလူကြီးတွေဘာမှမပြောနိုင်ကျန်စေသားကအဆက်ကြီးစွာနဲ့ခေါင်းငိုက်ဆိုင်ချနေတယ်ပြတာကိုတန်တရားဖြစ်မိလျက်သားနဲ့ပြတာတိတ်ခါထလို့သာလှုပ်လိုက်မိတဲ့သူမှအတွက်သူ့ဘီရင်ရှ
တ်စကားပြောတယ်။ဒီမှာကျဆစ်တာစစ်တီတော်တွေကိုစစ်မိတ်စစ်မှန်တွေးမိပြီးအောင်မွေးအောင်တိုက်ခိုက်ဖို့ကတင်မခတ်လာပါဘူး။အဲပွဲပြီးရင်တော့သူတို့စစ်စိတ်စစ်မှန်ပြန်ချဖို့နဲ့သွေးတောက်ခဲ့တဲ့သူတို့ဓာတ်တွေလမ်းတွေကိုသွေးစာပြေဖို့ကမလွယ်ဘူးကွ။မော်လမျိုးတွေကနောက်ဆုံးမှဓာတ်ဘော်တွေပြောကြတာကစစ်ကတော့ရှောင်လွှဲလို့မရတော့ဒီတော့ပြတ်တော့ကိုဘာပြင်းမှမပေးပဲနဲ့သူကတထုံတွေကကျွမ်းကျင်နေဖြစ်တော့သူ့အားစစ်ဦးကချိပါစိဆိုပြီးတော့ပေါ့မနုဟာရဲ့စစ်မိန်ကွန်ကျဆစ်သားနဲ့တန်ဖွဲသူ့ရဲ့နန်းတော်ကထွက်ခွာသွားလင်းသွားခြင်းမနုဟာဘရင်ဟာသူ့ရဲ့မူကြီးမယားတင်နာပတိတွေကစားစီပြီးတမ်မတီပါတိုင်းကပကံသားရန်ဆိုင်တွေကိုတိုက်ထုတ်ရန်စစ်ပြေမုံမိန်တော်မူတယ်တရဝါမင်းစီမဒေသကလာတဲ့ဗုဒ္ဓသာသနာတော်နဲ့ရည်ချင်းမှုအမှုပညာတွေထုံကားရာရမညဒေသရဲ့အချက်ချာမျိုးတော်ဖြစ်တယ်မနုဟာဘရင်ဟာဗုဒ္ဓသာသနာတော်ကြီးကိုကာကွယ်ဆောက်ရှောက်သူရည်ချင်းမှုအမှုပညာတွေကိုမျက်နှိုးစွာထိန်းသိမ်းသူပညာအရာမှာမဟာသမုဒ္ဒရာအထုကဲ့သို့နှက်ဆိုင်နေလောကသုံးပါးကိုနားလေတဲ့ရွှေတင်းငွေတင်းဘရင်ဒုဒ္ဓရှေသနာမျိုးမျိုးတို့ကိုပိုင်ဆိုးတော်မူတဲ့မင်းတရားစီဖြစ်တယ်ဆိုပြီးတိုင်းသူပြည်သားတွေရဲ့ကြီးညိုမြတ်လူချင်းခံရတဲ့ဘရင်ဖြစ်တယ်။ဒီညလာကဲဘရင်မှာမနုဟာဘရင်မိသားစုကမူကြီးမယားတင်နာပတိအပေါင်းတို့ငါတို့ဤတထုံမျိုးတော်ကြီးသည်တာမန်မင်းနေမျိုးတော်များသာမဟုတ်တဝနာဘုံမိပညာမျိုးစုံသည်တက္ကသိုလ်ကြီးလည်းဖြစ်တယ်။လောကတန်းထွားအရေးတစုံတစ်ခုကြုံလာ၍ရင်ဆိုင်ရတော့မယ်ဆိုရင်သူတို့ဘာအမကိုပဲကိုပိုင်ဆမကနဲ့ဖြစ်ရှင်းနိုင်တာဟာငါတို့တထုံသားများသာဖြစ်တယ်။ငါတို့တထုံသားတွေဟာဘယ်ဘက်ကဆက်ဆံတပတ်ကန့်ခတ်တယ်။လူရမလားကျမ်းရမလားအဖက်ဘက်ကပြည့်စုံတယ်။ဒါကြောင့်ဒီလောကကြီးမှာငါတို့တထုံသားလောက်တော်ရဲတက်တဲ့လူများတခြားမှာရှိမှရှိပါသေးရဲ့လားတော့ငါတန်တရားဖြစ်မိတယ်မိကြီးများအခုငါတို့နဲ့ခစ်ပြိုင်ကိုတိုင်းမိကလူများပဲကြည့်ပါအောင်လေကိုနိုင်ကိစ္စကြုံလာသည်ကိုတခြားသူကူညီယူရတယ်အရင်ဆိုင်တွေနဲ့မိဖွဲ့ရတယ်ရှက်ဖွဲ့ကောင်းနိုင်လေငါတို့ကတော့ငါတို့ပြဿနာကိုငါတို့ကငါတို့ဖြေရှင်းမှဖြစ်တဲ့အတွက်ဘသူထံမှမျက်နှာအောက်ချစရာမလိုဘသူကောင်မှလည်းရှက်နေစရာမရှိကိုရဲ့ဂုံသိကထထဲဝဝနဲ့ပဲတတိရှိရှိရန်သူကိုရင်ဆိုင်သွားမယ်ငါတို့တထုံသားတွေဟာကြော်ကြားရနေအမြအရေးချင်းပြုတ်ရတယ်မို့ငါတို့လောက်ကနေပဲများကလေငါတို့ရဲ့တကောအနာကိုယုံကြည်အားကိုးကြကုန်သည်မဟုတ်လားမင်းကြီးများငါတို့ဤဘုံတကောအာနိသင်သည်ယခုမြန်မာခင်မာသားမကနောင်လာနောင်သားများကလေအမတ်တရားနေစားရပါလိမ့်မယ်အဘဲကြောင့်နီငါတို့ရဲ့လက်ရုံးရည်နှလုံးရည်နှုန်နဲ့ဆောင်ရွက်ပြုတ်လုခဲ့သည်များမှာအထင်ရှားပဲမြေပြင်နဲ့ရေအဝမ်းမှာမပြောင်းပြတ်နိုင်အောင်အခိုင်အမာရှိနေကြပြီမဟုတ်လားငါတို့ရဲ့ပြည်နဲ့ငါတို့ပြည်သားအကြောင်းကိုဤမြရှေလျောက်ငါပြောနေရသည်မှာယခုမလဲမရှောင်သာဆောင်ရွက်ရတော့မယ့်တိုက်ပွဲတွင်ငါတို့မိဘပေါ်မှာလက်ထက်မှစ၍ပြုတ်လို့ဆောင်ရွက်ခဲ့ပြီးငါတို့မှာရှိနေတဲ့နှမျောတတဆရာတွေကိုတင်းတို့သိရှိသတိပြုမိကြစီရန်ဖြစ်တယ်။ငါတို့မှာဗုဒ္ဓသာသနာတော်ကြီးနဲ့တကွရှင်ကျင်းမှုအမှုပညာရန်တရာတွေရှိနေတယ်။ဒါတွေကိုဘာမှမသိဘာမှနားမလဲတဲ့တမ္မဒီပပုဂံသားတွေလက်ထင်ကြားရောက်ဆုံရှုံပျက်စီးမတော့အောင်ငါတို့ကာကွယ်ရမယ်ဒါကြောင့်ငါတို့ရဲ့ပြည်နဲ့အမျိုးဘာသာတာသနာအတွက်တိုက်ခိုက်ကြလို့အသက်ပြေး၍ကာကွယ်ကြလို့ရန်သူတွေကိုတွင်းနေစင်းလို့တုတ်တင်ကြလို့မနုဟာဘရင်ရဲ့စိမိတ်ကုံဆုံးမှာသူ့ရဲ့မူကြီးမယားတင်နာပတိအာလုံကတခဲနဲ့ထောက်ခံကြတယ်အတုလန်အတုမရှိသောပညာရှင်ကြီး
ตอนนั้นได้ยังการอบเยี่ยมมีเมียไต่หมีเนี่ยมีบ้านดังกูกังเวงเศร้าเศร้าดอมุดอแล้วก็ตะมุดีเนี่ยลุ้นเสวยไม่จ้าบีเปล่าเสียวจ้าละก็อารมณ์เปลี่ยนทีเงี้ยเจ้าหน้ากันละมาไต่หนูบีดารัวกามุกุดอกูพี่เวียนไต่เจ้าหน้ามุดีปุโรไลเนี่ยเช่นแตงอารัวส่งลูกจุยทานาวุตุสุสุกูพี่รัวมุดีเชื่อกูไต่หมีดีเส้นเอี่ยงสายยันดอกข้ามาไต่หนูบีดารัวเลยไต่ขยันโน้สรอมุดีปุโรไลเนี่ยเสียพี่ก้า เรียนยาด้านเล่นนั่นรู้กูสวยไก่หนอมูเอ๋ทุ่มมาทบีตรงบีดาอารมณ์ทุ่มท่าจวนหนูจ้าจ้ากงมีลุงเอ๋ไปงูมันหนูหายตาโรเอชิอุบิอาซามิงาข้างเสาเน่มีเงี้ยมีนารีเน่แน่นอนแน่นวยนารีเล่ตัวเย่ปุ๊บไปกรีบเอาเวลาเรียกกูชกว่าบีเสียงหัวเดชะแต่จ้ากันเอ็งยี่เรียกกูวิเศษจ้ากงเน่แล้วนั่นเรียกกูสวยลุลิจิจ้ากงเน่เดี๋ยวตาเสียตาโรเล่ตัวเย่จวนนารีกูช่างหนูเสียงยี่เน่เวจารีเลยอารีกูช่างบี แล้วในท้ายนาฬิกาจารีแล้วในเลวจารีไปเว็บพูดมาหนึ่งยามมาเลยไม่ใช่มันนะมีทว่าว่าชีเร่แต่เอเชียมาท้ายงูกายวีท้ายเดียมาต่อแต่เราเนี่ยได้แค่บางส่วนจุดจอดังฮะเปลี่ยนเรื่องเลยปะในบีรอดคู่เรามาไปพูดกันแล้วในเลวจารีตัวแทนปีแทนเสียงลิจิ้งวินิกาเสียงลิจิ้งจารีท้าแทนแล้วเนี่ยเสียชีติมดันโนเน่เสียชีนี่เลยชีเร่แต่เราหน้ารู้กันกูมาพูดแบบมีสิ่งลิจิ้งจารี จริงๆเลยจริงจังเลยแต่พี่ตาพี่น้าก็เปลี่ยนลุงหนุ่ยจังเลยยาสาวตัวเสียดูฮะเจ้าเนี่ยมีอยู่รีก็เปลี่ยนเสียงจังเลยเจ้าเตือนดูลุงมีอยู่เตือนดูที่สาวจังเลยมีอยู่ประมาณยาตัวใช้พี่มีรีก็เสียงจังเลยรู้กันเดี๋ยวเอาไปดูจีเอาไปดูมีเอาลุงจังเลยไหนเห็นเราแต่เชิงหูที่สูรีเอชจังเลยแต่เราไม่เห็นเสียประมาณมีมารีดาวจีรีก็เสียบีอันนั้นประมาณเป็นเรื่องมีพี่ตัวเราไม่ก็ทำเอาว่าพี่ใครแค่ไหนแค่ไหนจีพี่เจ ฉันดูเช่นนี้วันยาวเย็นลงแค่ยังไงเราหน้ารู้กันถ้าตัวเย็นแล้วจะเย็นลิ้มยาเปลี่ยนเราไม่ได้ตัดเชิงหัวที่สูจารีเราปีตัวมีตัวไม่เนี่ยตัวกูเกลี่ยปวดตาตอนนั้นเราจีกูแต่เป็นโรคกางเวงไม่รู้ใจแทนผิวจารีมันว่าเป็นยังไงตัวใจมีตาเรกูชิคุใจยาเรศเป๋ยมาใจมีกูกางเวงยาตัวตามหูไม่มีโรคลืมยูเรกูลืมยูชารุว่ามีมาตัวยันเองไม่มีโรคตาเสียมีเสียงไม่เห็นที่ทักยาเร พ่อตาตอนนั้นเราจีไม่เพียงเสียงเพียงจังแต่พ่อเป้าหน้าเลยสิเลยพ่อไปเดียวตาแต่มาที่บ้านแต่งงานเป็นการทารุณฉันจีมุ่งมั่นใช้ป้าตาเมย์นั่นเองก็จะเสียดีใช้เรื่องวิญญาณกูกู้เงินจ่ายอย่างใจลืมอยู่เลยเพียงจังว่าเราเพียงนี้ฉันดีมาตัวเย่ปีดูเลยก็ฮะเป็นการทารุณก็จะเสียดีวิญญาณกูกู้เงินจ่ายอารมณ์เป็นอารมณ์ทำอยู่เลยก็ไปอาการสิจีจงพิจารณาดีเลยลูกพี่สาวจ้ากงเลยจีเลยลูกพี่มาก็ยังติดที่ปีเลย เสียงเมียวเสียงจีอันแม่จีเอลูเจ้าสองกี่ที่สิเร่ลูกสาวจีพี่วิโก้ตัวพี่ไม่เนตเสียบีตัวเวนิโก้มีอยู่เปล่าเลยฉันนึกมองไม่เห็นสังหารทารีมาเหรอไอ้ที่แกมามันหัวเป็นยังไงลูกสาวพี่วิโก้เสียบีเสียวไอ้ไอ้แม่เนตเสียงเปล่าพี่วิโก้กูเลี้ยงไปไงมีอยู่ลีร่ามาเมียวเจ้พี่วิเอ๋ตัวกูมีอยู่เปล่าเลยมาตัวเสียจริงสาวชาทารีแต่จำพี่วิโก้เสียงนี้เอพี่ก้าตัวตัวเสียชิดมีอันนี้มาเมียวอยู่จุนกู ฉันนึกมองไม่เห็นสาวสาวยามีจะวิอันยาลู่รู้ยังจีจ้ากงเน่แต่ในมาดารู้อะไรแต่เส้นสังหารแต่เส้นนานีจ้าที่สิกงเน่แต่เช่นเดียกจีเดอันนี้เป็นยาเดรุเน่เลยแสดงเสียงลงอภิบิโกเปียนแห่งสิเน่ชิคุดายจะต้องมีเดรุกับยาจ้าเดตีเร่ตัวต่อจ้าหนุ่ยจ้าตัวต่อหนุ่ยฮะอันนี้เสียยาแต่จวนนี่จ้าเร่ทำไมแม่ตัวมีมาเสพยามากูสูงยิ่งเจ้าจ้าเร่ปกติตัวชีเร่แต่จ้ามาหู ตอนนั้นไม่เสียรอมหาดีพี่เจมาดีเสียรอก็ลูกกิ๊กสาวมาโก้สลดทวีพี่ตอนเลยมันว่าเป็นยังไงแต่มาดีบ้าเป็นการนาริโก้ซาตินเสียจริงยังไรดากูใจยารอจะนั่งมาใช้มาตาพี่จอมมือเลยเสียรอว่าแล้วนายกายเป็นการนาริสุก้ากากวยไม่ได้จะอยู่อาดาริโก้อาจารย์ไม่ตัดแต่ยังเสียใจอยู่สัวแต่พี่ตัวจ้าจังแต่จอมมันว่าเป็นยังไงเป็นการไม่เสียรอเลยเจแต่ทำไมไม่กูนี่โน้ตตัดที่เสียงสลับอยู่เลยลูกจะเสนอไปเลยเจ้าน่าเลยทารี ถ้าพี่เป็นแกงเพื่อก้าพูดจาดีอารมณ์กูตัวมีเนี่ยตัวพี่ด้วยชิมยังไงเนี่ยนายเอาดาวแข็งจีบพี่เจถ้าพี่ไม่อีเมียไม่มีเลยยังใช้ลืมอยู่เลยเนี่ยพูดจาดีอารมณ์มาแทนลูกตอนนั้นเราก็ถึงนู่นยังก้ากวยยังเชื่อคุ้มสิบอยู่รับพี่จังมันว่าเป็นกูไรแทงอ่ะเสียรอดจ้าตีเลยตอนนั้นไม่เสียรอดมาทีก้าอันนั้นยังทายยังจะเก็บมือชีวิตจักกูตัวตีไหนมาเลยมันว่าเป็นกูไรเลยอันนั้นยังทายลงเงินสิงกูน่าเล่นมาเลยตีเล่นมาที จะเสียดายพี่จ้าเจ้ากูเลยแล้วมันแค่ไรไม่เว้ยเนี่ยเจ้าไม่ใช่ยังใช้ลูกตาเจ้าจีท่าเจ้าพี่เจมาจากคณะสุดลูกเว้ย
อะไรเนี่ยสินาเจเจเจ้าพ่อกูลูกพ่อกูจูก้าเจ้ารอดันจีเก็บไปมันหัวเปียบกันไม่เนี่ยเสมาพิวเวยังจะสอบพิเศษมั้งจะยังเปียบเช่าเจนจารีอีมูเล่ตอนนั้นไม่เจ้ารู้มาเด้อปะแต่เจ้าตัวมาพิวไหนมาพิวหัวเจ้ารู้กันอีเช่าเจนท่าเจ้ากูอะไรเนี่ยสินจารีได้ไหมอุกังหัวขาลูวันนี้สอบพิวจ้าตีมานานงานสิบเจ็ดเดือนสระนับยี่ดาวน์มาเต็มยี่เจ็ดกว่ากู นับไปตอนลูกดาวเรียนตัดตัวเนี่ยเกิดสัจจะรับไปกูแล้วก็จิมาเดินลับจังไม่ไปแต่เดี๋ยวแทนเจ้าเนี่ยมูจิโก้พิจารบุอาเมตินี่จารีใครแทนจิมางาลูโลกิกิซาออกมาว่ากูสนุกทารีเซียนอุกาไม่จารุยงาสกานาทาวเอลล์ตอนจิโก้ลูมูน้ำเลือดลมสูงนัยเอลล์ตัวต่อแม่เชิงสุรากาแต่เชิงจิมาจ้าสมีไปเอ็ดดี้ข้าจารุงาฮาปูทายทำมาเชยได้จูบุเซนิมาไปกู ประเดี๋ยวมีอะไรที่นี่มาจะมาเรียนเสียงมีอะไรกันนี่ที่สบายกันแล้วก็รู้สายเสียงที่ตัวเราสื่อได้ทารีประกันตัวเองก็มีอะไรสั่งเลยไปงานไปพิบาริเช่ที่นี่สั่งเลยก็สั่งในส่งเทนั่งเสียงไปกันจารีประเดี๋ยวมีอะไรกันเลยที่เป็นจุดที่สบายที่นี่สั่งเลยก็ได้สบายกันเลยก็รู้เสียงมีอะไรมาจะมามีแบบพิบาริเช่